హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ. నాగేంద్ర ప్రభుజీ మీరు ఓ హోస్ట్. హరే కృష్ణ. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూరు వారి లెవెల్ 2 క్లాస్లో 9వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. రాజవిద్య రాజగుహ్య యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమః. ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. రాజవిద్య రాజగుహ్య యోగంలో ఏం చూసాము ఇప్పటి వరకు? దీన్ని రాజవిద్య రాజగుహ్యం అని ఎందుకు అంటున్నారు? ఎవరైనా చెప్పగలరా? సరే, విద్యలన్నిట్లోకి రాజు అనుకున్నాము, ఈజీ. రాజగుహ్యం ఎందుకంత సీక్రెటివ్ ఇది? మనం అందరం తెలుసుకుంటున్నాం కదా చదివి. మరి ఎందుకంత అతిగుహ్యమైనది అని ఎందుకన్నారు? ఇక్కడ మరి రహస్యమైన జ్ఞానం దేహాత్మల వ్యత్యాసం అన్నారు. ఇంకా రహస్యమైనదేమో భగవంతుడితో సంబంధం పెట్టుకోవడం, ఆ భక్తి మార్గంలో ఆ జ్ఞానం తెచ్చుకుని భగవంతుడితో ఆ యోగంలో ఉండగలగటం. ఇంకా రహస్యమైనది ఏమిటి అంటే శుద్ధ భక్తియుత సేవ, తద్వారా భగవంతుడి నుంచి రియాక్షన్ వెనక్కి కూడా మనకి రావడం. కాంటాక్ట్ పెట్టుకున్నప్పుడు అట్నుంచి రియాక్షన్ కూడా రావాలి. సెల్ ఫోన్ రింగ్ చేస్తే రింగ్ అవుతుంది, అవతల వాళ్ళు ఎత్తితేనే కంప్లీట్ కాంటాక్ట్. సో ఈ రాజవిద్య రాజగుహ్యం అతి రహస్యమైనది ఏమిటి అంటే కాంటాక్ట్ కరెక్ట్గా పెట్టుకున్నాం, అవతల భగవంతుడి నుంచి కూడా ఆన్సర్ మనకి ఆ కాంటాక్ట్ తిరిగి వచ్చింది అని అర్థం. సో లైట్ బల్బు ప్లగ్లో కూర్చోవచ్చు, ఎలక్ట్రిసిటీ సరిగ్గా లేకపోతే వెలగకపోతే మనకి ఎంత పెట్టినా కూడా దానివల్ల ఫైనల్ ఉపయోగం రాలేదు. ఆ బల్బు వెలిగినప్పుడే మనకు కంప్లీట్గా మన యొక్క పని కనెక్షన్ కరెక్ట్గా ఉన్నదని అర్థం. అలాగే ఆ భగవంతుడి నుంచి ఆ ప్రతిస్పందన వచ్చినప్పుడే మన యోగం ఆ కాంటాక్ట్ కరెక్ట్గా ఉన్నది అని అర్థం. సో అత్యంత రహస్యమైనది అది ఎవరి భగవంతుడి నుంచి ఆ ప్రతిస్పందన వచ్చే ఆ యోగం అంటున్నారు. ఎందుకు ఇది అత్యంత రహస్యం? ఇప్పుడు మనందరం తెలుసుకుంటున్నాము, చదువుతున్నాము. అత్యంత రహస్యం అని ఎందుకన్నారు? ఎవరైనా చెప్పగలరా ఆన్సర్? సరే, విద్యలన్నిటిలోకి రాజు లాంటిది, పవిత్రమైనది, ఉత్తమమైనది, ప్రత్యక్షంగా మనం అందరం అర్థం చేసుకోవాల్సిన ధర్మం, సుఖవంతం, ఉల్లాసం, నశింపనిది, ఇవన్నీ కూడా మనం ఈ శ్లోకంలో చూసాం. ఎందుకు ఇది అత్యంత రహస్యమైనది? మనబోటి వాళ్ళందరం ఇప్పుడు ఏదో చదువుతున్నాం, కొంతవరకు అర్థం చేసుకుంటున్నాం. ఇంకా ఇందులో అంత రహస్యం ఏముంది? ఎందుకు దీనిని అతిగుహ్యమైనది అన్నారు? ఎవరు చెప్పగలరు ఆన్సరు? ఇంకా ఏమంటున్నారు? పురుష ధర్మస్యాస్య పరంతప. శ్రద్ధ లేని వాళ్లకు అర్థం కాదు, శ్రద్ధ లేని వాళ్ళు ఈ జ్ఞానాన్ని పొందలేరు. ధర్మస్యాస్య పరంతప అంటే ఈ ధర్మం మీద విశ్వాసం లేని వాళ్ళకి, శ్రద్ధ విశ్వాసాలు లేనిదే ఈ జ్ఞానం ఉండదు అని చెప్తున్నారు. అప్రాప్యమాం నివర్తంతే, నన్ను ప్రాప్తం చేసుకోలేరు, నివర్తంతే తిరిగి వస్తారు, మృత్యు సంసార వర్త్మని, మృత్యు సంసారానికి మళ్ళీ వస్తారు అని చెప్తున్నారు. మనం గనక
సరిగ్గా ఉండి చదువుకోకుండా ఎగ్జామ్ పాస్ కాకపోతే ఒకే క్లాస్లో ఎలా ఉంటామో అలాగే మరి శ్రద్ధా విశ్వాసాలతో మనం భగవంతుడి మార్గంలో లేకపోతే మళ్ళీ ఈ జనన మరణ చక్రంలోనే ఉండిపోతాము అని ఇక్కడ ఎగ్జాంపుల్ చెప్తున్నారు. సో భగవంతుడు మళ్ళీ ఇక్కడ ఈ సమస్త విశ్వము నా స్వరూపం నుంచే వ్యాపింపబడి ఉంది అంటే మరి ఇక్కడ ఆయన విస్తరణ అయిన గర్భోదక సాయి నుంచి ఈ ప్రపంచం అంతా కూడా ఉద్భవించిందని చూసాము. సమస్త ప్రాణులు నాలోనే స్థితమై ఉన్నాయి, కానీ నేను వాటిల్లో స్థితుడను కాను అంటే ఆ ఆ సత్వరజస్తమో గుణాలు ఇవన్నీ కూడా భగవంతుడికి లేవు. అలాగే సృష్టించబడిన ప్రాణులన్నీ కూడా భగవంతుల్లో అన్నీ ఒకే రకంగా ఉండవు. ఇప్పుడు ప్రబలమైన గాలి ఉందంటే ఒకటే ప్రబలంగా అది వీస్తూ ఉంటుంది, కానీ ఎక్కడికి వెళ్తుంది, ఎంత వీచినా అది ఆకాశంలోనే ఉండాలి, ఎక్కడికి పోలేదు. అలాగే ప్రాణుల ఎలాంటి వాళ్ళైనా ఏదైనా నాలోనే స్థితమై ఉంటాయి, ఏ ప్రాణి అయినా అని నా అధ్యక్షతలో మరి ఈ ప్రకృతి అన్నిటినీ కూడా అచర కదిలే కదలని అన్నిటినీ కూడా ప్రకృతి ఉత్పత్తి చేస్తోంది, కానీ భగవంతుడి యొక్క అధ్యక్షతలో దాని ప్రకృతి యొక్క పాలనలో ఈ జగత్తు మళ్ళీ సృష్టించబడుతోంది, నాశనం అవుతుంది. కానీ దానికి అధ్యక్షత ఇస్తున్నది ఎవరు ఈ ప్రకృతికి అంటే భగవంతుడు. నన్ను మరి మూర్ఖులు నేను మానవ రూపంలో వచ్చినప్పుడు నన్ను అర్థం చేసుకోలేక నా దివ్యత్వాన్ని వాళ్ళు పరిహసిస్తారు అన్నది కూడా చెప్పారు. అయితే మహాత్ములు మాత్రం నా శక్తిని ఆశ్రయించి వాళ్ళు సమస్త సృష్టికి నేను మూలాన్నని అర్థం చేసుకుని, లైక్ పాండవులు వీళ్ళంతా ఉదాహరణకి నేనే మూలాన్నని వాళ్ళు అనన్య చిత్తంతో కేవలం నా మీదే మనసు లగ్నం చేసి నా భక్తిలో నిమగ్నం అవుతారు. ఇంకా మహాత్ముల లక్షణాలు చెప్పారు. ఏమిటి? సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రత, ఎల్లప్పుడూ నన్ను కీర్తిస్తూ ఈ దృఢంగా ఈ వ్రతంలో వాళ్ళు నెలకొని ఉంటారు. ఏది? భగవంతుణ్ణి కీర్తించడంలో, నమస్కరించడంలో, భక్తితో నిత్యము ఆరాధించడంలో. ఇది మహాత్ములు చేసేటటువంటి పనులు. ఇక్కడ వీళ్ళందరినీ ఉదాహరణగా చూపిస్తున్నారు ప్రభుపాద, ఆయన శిష్యులు. మరి వాళ్ళు నిరంతరం జపిస్తూ కీర్తనలు చేస్తూ ఆ దృఢమైనటువంటి విశ్వాసంతో ఆ మార్గంలో ఉంటూ నమస్కరిస్తూ ఎల్లప్పుడూ ఈ మార్గంలో లీనమై ఉండగలగటం. ఆ తర్వాత ఇంకా ఏం చెప్పారు? సూర్యుడి రూపంలో వేడిని ఇస్తాను, వర్షాన్ని ఆపేది కురిపించేది నేనే. నిన్న చూసాము ఇవి. అమరత్వాన్ని మృత్యు రూపంలో వచ్చేది నేనే. శాశ్వతమైన పదార్థమైన ఆత్మను నేనే. తాత్కాలిక పదార్థమైన ఈ భౌతిక దేహం కూడా నేనే. సో పైన లోపల శాశ్వతం, అశాశ్వతం, భౌతికం, ఆధ్యాత్మికం అన్నీ కూడా నేనే అని అర్థం. మృత్యువు అమరత్వం కూడా నేనే అంటున్నారు. వేదాలలో చెప్పిన సకామ కర్మల మీదే మొగ్గు చూపే వాళ్ళు నన్ను యాగాదులతో పూజిస్తారు. ఆ యజ్ఞశేషం అయిన సోమరసపానం చేయడం ద్వారా వాళ్ళ పాపాలన్నీ పోయి పవిత్రులై మరి వాళ్ళు స్వర్గానికి వెళ్తారు. అయితే వాళ్ళ పుణ్యం కారణంగా అయితే అక్కడ విలాసాలన్నీ కూడా అనుభవించిన తర్వాత మళ్ళీ పుణ్యం కరిగిపోయిన తర్వాత భూలోకానికి వస్తారన్నది కూడా నేను చూసాను. ఈ రకంగా ఈ భోగ వస్తువుల ప్రాప్తి కోసం వైదిక కర్మకాండలు చేసి స్వర్గ ప్రాప్తి కోసం వెళ్ళే వాళ్ళు వెళ్తారు, అక్కడ భోగాలు అనుభవిస్తారు, పుణ్యం తరిగిపోయినాక మళ్ళీ భూలోకానికి ఇలా వస్తూ పోతూ ఉంటారు. అయితే ఎవరైతే నన్ను భక్తితో ఉపాసన ఆరాధన చేస్తారో, నిత్యము ఈ మార్గంలోనే ఉంటారో, వాళ్ళ యోగక్షేమాలను నేనే చూసుకుంటాను. సో ఇక్కడ యోగం అంటే లేనిది ఇవ్వడం, క్షేమం అంటే ఉన్నదాన్ని సంరక్షించడం. సో లేని కుచేలుడికి లేని ధనాన్ని ఇచ్చారు, ఐశ్వర్యాన్ని. ప్రహ్లాదుడికి ఆయన యొక్క జీవితాన్ని అనుక్షణం రక్షించారు. సో అది ఇక్కడ ఈ 2 ఎగ్జాంపుల్స్ చూపిస్తున్నారు. వాళ్ళకి యోగక్షేమాలను నేనే వహిస్తాను అన్నదానికి. తర్వాత ఎవరైతే దేవతలను పూజించిన వాళ్ళేమో దేవలోకాలకు వెళ్తారు, పితృదేవతలను పూజిస్తే పితృలోకాలకు, మరి భూత ప్రేతాలను పూజించే వాళ్ళు భూత ప్రేతాల్లో ఉంటారు అని చెప్పారు. నా భక్తులు నన్నే చేరుకుంటారు. సో ఎవరిని పూజిస్తే ఆ లోకాలకు వెళ్తారు అన్నది తెలుసుకున్నాం. సో భగవద్భక్తులు ఎవరు అన్నది కొన్ని ఎగ్జాంపుల్స్, కుచేలుడు, శబరి,
మరి గజేంద్ర మోక్షం ఇక్కడ చూపిస్తున్నారు. సో మనం నిన్న ఈ 25వ శ్లోకం చూసాం. ఏది? దేవతలను పూజించిన వాళ్ళు దేవలోకాలకు, భూత ప్రేతాలను పూజిస్తే ఆ ప్రాంతాలకు, పితృదేవతను పూజిస్తే పితృలోకాలకు అని చెప్పి భగవంతుడు నా భక్తులు నా దగ్గరికే వస్తారు అని. సో నెక్స్ట్ది ఇది. ఇంకా భగవంతుడు పూజించడం అంటే ఆయన ఏమి ఎక్స్పెక్ట్ చేస్తారు అన్నది ఇక్కడ చూస్తున్నాం. పోయే ముందు మరి ప్రశ్నకి ఎవరైనా ఆన్సర్ చెప్పారా? ఇది అతి రహస్యమైనటువంటి జ్ఞానం అని ఎందుకు అంటున్నాము? ఎవరు ఆన్సర్ చెప్పలేకపోయారా దీనికి? ఎందుకు ఇది అతి రహస్యమైన జ్ఞానం అంటున్నావు? ఎవరు చెప్పలేరా దీనికి ఆన్సర్? నాగేంద్ర ప్రభుజీ అటెండెన్స్ పోస్ట్ చేశారు, మీరంతా అటెండెన్స్ తీసుకోండి. అతి రహస్యమైన జ్ఞానం అని ఎందుకన్నా? ఈ మరి మనం చదువుతున్నాం కదా, ఇందులో అతి రహస్యం అనే మాట ఎందుకు వాడారు? రాజవిద్య, రాజగుహ్యం అంటే సీక్రెట్స్ అన్నిట్లోకి కూడా అతి సీక్రెటివ్ నాలెడ్జ్ అంటున్నారు. ఎందుకని? ఈ నాలెడ్జ్ ఏమిటో కూడా చూసాం. రహస్యమైనదేమో దేహాత్మ వ్యత్యాసం, అతి రహస్యమైనదేమో భగవంతుడితో సంబంధం పెట్టుకోవడం, ఇంకా రహస్యమైనది ఏమిటి అంటే భగవంతుడి నుంచి ఆ ప్రతిస్పందన. ఎగ్జాంపుల్స్ ఏం చెప్తున్నాము? లైట్ బల్బ్ వెలిగితేనే కాంటాక్ట్ సరిగ్గా ఉన్నట్లు, ఫోన్ రింగ్ అయిన తర్వాత అవతల వాళ్ళు ఎత్తితేనే 100% మనం ఆ పని పూర్తయినట్లు. అట్లా మనకు భగవంతుడు, మనం ఎంత యోగాతో కాంటాక్ట్ పెట్టుకున్నా అవతల భగవంతుడి నుంచి రియాక్షన్ రాకపోతే అది కంప్లీట్ అవ్వలేదు. సో ఆ రియాక్షన్ వచ్చింది అంటే అది అత్యంత రహస్యమైంది అంటున్నారు. ఎందుకు అన్నది ప్రశ్న. ఎవరైనా చెప్పగలిగితే మరి ఇంకా ఫ్యూ మినిట్స్ టైం ఇస్తాను, చూడండి, ఆలోచించి ఏమైనా ఆన్సర్ చెప్పగలరు. నేను రీజన్ నిన్న నేను క్లాస్లో చెప్పాను, ఐ థింక్ అంతకుముందు కూడా చెప్పాను అనుకుంటే, నిన్న కూడా చెప్పాను. సో ఎవరైనా మీరు ఆలోచించి గుర్తొస్తే చెప్పండి, లేదంటే ఇంకొక 5-10 మినిట్స్లో మళ్ళీ చెక్ చేస్తాను. సో ఈలోపు మనం ఈ శ్లోకం చూద్దాం. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. పత్రం ఆకు, పుష్పం పువ్వు, ఫలం పండు, తోయం నీరు, యో ఎవరైతే మే నాకు భక్త్యా ప్రయచ్చతి సమర్పిస్తారో, తదహం దానిని నేను, భక్త్యుపహృతం భక్తితో ఇచ్చిన దానిని నేను, అశ్నామి ప్రయతాత్మనః అని చెప్పి స్వీకరిస్తాను. నేను చాలా ఎవరైతే అంటే ఈ ప్రయతాత్మన అంటే ప్యూర్ డివోషన్తో శుద్ధాత్ముడి దగ్గర నుంచి నేను దీన్ని ఏదైనా స్వీకరిస్తాను. పత్రమైన, పుష్పమైన, ఫలమైన, జలమైనా సరే ప్రేమతో భక్తితో ఎవరైనా అర్పించారు అంటే నేను దాన్ని స్వీకరిస్తాను అని చెప్పి చెప్తున్నారు. అంటే శుద్ధమైన మనస్సుతో. సో భగవంతుడికి కావాల్సింది ఏమిటి అంటే మన ఏ భావంతో ఇస్తున్నాము. అందుకే భగవంతుణ్ణి భావప్రియుడు అంటారు. ఆయనకు కావాల్సింది ఏమిటి అంటే ఏమి ఇస్తున్నాం అన్నది కాదు, ఏ భావంతో ఇస్తున్నాము అన్నది ఇక్కడ ఈ శ్లోకంలో భగవంతుడు స్వయంగా చెప్పారు. కాబట్టి అది కేవలం భక్తి ఉండటం ఒక్కటే భగవంతుడికి అవసరమైన యోగ్యత. అంతేగాని వీళ్ళు ఏమి ఇస్తున్నారు, ఎంత ఇస్తున్నారు అన్నది ఆయనకు అవసరం లేదు. వీళ్ళు రాజులా లేకపోతే ఏమిటి అన్నది అతి సులభమైన ఈ భక్తి మార్గంలో మనిషి భక్తితో ఏది ఇచ్చినా సరే భగవంతుడు చాలా ప్రేమతో దాన్ని స్వీకరింపగలడు. సో కృష్ణ భక్తి భావన విధానం అత్యంత సులభం అంటున్నారు. మరియు విశ్వజననీయం.
కాబట్టి ఎవరికి కూడా నిషేధం లేదు ఈ మార్గాన్ని ఫాలో అవడానికి, అందరూ ఫాలో అవ్వచ్చు. కాబట్టి ఆ ప్రేమతో భగవంతుణ్ణి మనం ప్రేమించడమే ఆయన అడిగేది. కాబట్టి శ్రీకృష్ణుడి ప్రేమపూర్వక సేవనే వాంఛించును గాని ఆయన వేరేదేమీ కూడా కోరుకోరు. తన భక్తుల నుంచి చిన్న పువ్వైనా సరే స్వీకరించే ఆయన అభక్తుల నుంచి ఎలాంటిది కూడా ఆయన స్వీకరించరు అని చెప్తున్నారు. యత్కరోషి యదస్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వా మదర్పణం. చాలా ఇంపార్టెంట్ శ్లోక ఇది. యత్కరోషి ఏది చేసినా, యదశ్నాసి ఏది తిన్నా, యజ్జుహోషి ఏ యజ్ఞం చేసినా, దదాసి ఏ దానం చేసినా, యత్ అది ఏది దానం చేసినా, యత్ తపస్యసి ఏ తపస్సులు ఆచరించినా కౌంటేయ కుంతిపుత్ర తత్కురుష్వ అది నువ్వు చెయ్యి. ఎలా? మదర్పణం నాకు అర్పించి చెయ్యి. కాబట్టి నువ్వు ఏది భుజించినా, ఏ హోమం చేసినా, యజ్ఞం చేసినా, ఏ దానం చేసినా, ఏ తపస్సు చేసినా, అన్ని ఆఖరికి నువ్వు ఏ పని చేసినా, యత్కరోషి నువ్వు ఏ పని చేసినా సరే నాకు అర్పించి చెయ్యి అంటున్నారనమాట భగవంతుడు. సో ఇది వెరీ ఇంపార్టెంట్ శ్లోక. దీని తర్వాత శ్లోక కూడా చాలా ఇంపార్టెంట్. సరే, పత్రం పుష్పం ఏమి ఇవ్వాలి భగవంతుడికి? ఏమి ఇవ్వచ్చు అంటే, పత్రం అన్నారు, ఆకు, పుష్పం పువ్వు, పండు కాయ, ఫలం, తోయం నీరు, ఏదైనా సరే భగవంతుడికి సమర్పించవచ్చు. కానీ కావాల్సింది ఏమిటి అంటే భక్త్యా ప్రయచ్చతి, భక్తితో సమర్పిస్తే భగవంతుడు స్వీకరిస్తాడు. నువ్వు ఏది సమర్పించినా అక్కడ ఏమి ఇస్తున్నావు అన్నది కాదు, నువ్వు భక్తితో ఇస్తున్నావా, ప్రేమతో లేదా, శుద్ధమైన ఆత్మతో ఇస్తున్నావా లేదా అన్నది ఆయన చూసేది. సో ఇది యత్కరోషి యదస్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. కాబట్టి నువ్వు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏ దానం ఇచ్చినా, ఏ తపస్సు చేసినా ప్రతిదీ కూడా నాకు అర్పించి చెయ్యి, నాకు సమర్పించు అని ఈ శ్లోకంలో చెప్తున్నారు. ఎందుకు అన్ని భగవంతుడికి సమర్పించాల్సిన అవసరం ఏమిటి అన్నదానికి రీజన్ నెక్స్ట్ దాంట్లో చూస్తాం. సో ఏమిటి ఆ కారణం? అన్ని భగవంతుడికి అర్పించవలసిన కారణం ఏమిటి? సరే, ఏ పరిస్థితిలో భగవంతుడిని మర్చిపోకుండా మన జీవితాన్ని మలుచుకోవడమే మన ధర్మం అని మనకి చూస్తే అర్థమవుతుంది. మరి ఏ పని చేసినా నాకు సమర్పించమంటున్నారు అంటే ప్రతి నిమిషం మనం భగవంతుడిని మనసులో ఉంచుకోవాలి. అంటే ఉంచుకోవడం అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనకి ఎంతో ఇష్టమైన వాళ్ళు ఎప్పుడు వాళ్ళు మన ముందు ఉండకపోయినా కూడా మనకి వాళ్ళు ఎప్పుడు మన మైండ్లో, మన మనసులో, మన హృదయంలో ఉంటూనే ఉంటారు. అలా భగవంతుని కూడా ప్రతి క్షణం మనం మనస్సులో ఉంచుకోగలిగే స్థితికి మనం వచ్చేటట్లు సాధన చేయాలి అని చెప్తున్నా. అప్పుడు మనం ఏదైనా చేసినా మనం భగవంతుని తలుచుకుని చేయగలుగుతాం. కాబట్టి ఆ సాధనని, ఆ ప్రాక్టీస్ని మనం చేయడం అవసరం అంటున్నారు. మరి మనం భోంచేయడం, జీవించాలంటే భోంచేయాలి. అలాగే భగవంతుడికి అర్పించబడిన ఆహారాన్నే ప్రసాద రూపంలో తీసుకోవచ్చు. అలాగే నాగరికుడైన మనిషి ఈ ధర్మ కార్యాలన్నీ చేయాల్సి ఉంటుంది కదా. మనం మనిషిగా ఉన్నప్పుడు ఏవో దాన ధర్మాలు మనకి చేతనైన సహాయం చేయాలి. కానీ అది భగవంతుడికే చేస్తున్నాము అనే భావంతో మనం చేయడం, ప్రాక్టీస్ చేయటం. అలాగే అర్చన, పూజ, ప్రతి ఒక్కళ్ళు ఏదో ఒక దానిని దానం ఇచ్చే స్వభావాన్ని ఉంటుంది కాబట్టి అది అలా ఇచ్చినప్పుడు అది నాకు అర్పించి చేయండి అంటున్నారు. అలా ఇవన్నీ కూడా కాబట్టి ఇక్కడ అధికంగా ప్రోగు చేసుకున్న ధనాన్ని మనిషి మరి కృష్ణ చైతన్యపు ప్రచారం కోసం వినియోగించవచ్చు అని ఒక ఎగ్జాంపుల్ చెప్తున్నారు. సో దానం చేసేటప్పుడు అది అందరికీ ఉపయోగపడే మార్గంలో చేయండి. అలాగే ధ్యానము
ఈ యుగాల్లో మరి ఆచరణ యోగ్యం కాదు. మరి ఈ మెడిటేషన్లు, ఈ తపస్సులు ఈ రోజుల్లో ఎంతమంది చేయగలం ఈ తపస్సులు అవి? కానీ మనుషులు దాని మీద ఉమ్, ఆ, ఏదో మెడిటేషన్ అది చేయాలని ట్రై చేసే వాళ్ళని చాలా మందిని చూస్తాము. కానీ ఈ మెడిటేషన్ అది ఎంతవరకు ఎంతమంది సక్సెస్ అయ్యి నిజమైన మెడిటేషన్లోకి వెళ్ళగలుగుతున్నారు? అది చాలా కష్టమైన మార్గం. కాబట్టి ఎవరైనా సరే ఈ హరే కృష్ణ మంత్ర జపమాలను జపిస్తూ భగవంతుడిని 24 గంటలు ధ్యానింపగలిగితే భగవద్గీతలో 6వ అధ్యాయంలో వివరించినట్లు గొప్ప ధ్యాన తత్పరుడు యోగి కాగలడు. కాబట్టి మెడిటేషన్లు అవి చేయలేకపోవచ్చేమో కానీ మరి భగవన్నామం జపించడం ఎవరి వల్ల అయినా సాధ్యమే కదా. కాబట్టి ఆ నామాన్ని జపిస్తే ఎవరైనా సరే గొప్ప ధ్యానవంతుడు యోగి అవ్వగలడు అని చెప్తున్నారు ఇక్కడ భాష్యంలో. అంటే శ్లోకంలో ఏం చెప్పారంటే మీరు ఏది చేసినా ఏది తిన్నా ఏ పని చేసినా ఏ యజ్ఞము దానము తపస్సు ఏది చేసినా నాకు అర్పించండి అని భగవంతుడు అన్నదానికి మనకి ఆ భావాన్ని ఆ సాధనని ఎలా పెంచుకోవాలి అన్నదానికి ఈ భగవన్నామ జపం చేస్తే భగవంతుణ్ణి మనం ఆ రకంగా మనసులో ఎప్పుడు ఉంచుకుని ఏది చేసినా ఆయనను తలుచుకుని సమర్పించి చేయడం సులభం అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇది అది ఏది చేసినా నన్ను తలుచుకుని చేయండి. సో ఎందుకన్నా భగవంతుడిని తలుచుకుని అన్ని భగవంతుడికి అర్పించి చేయడం వల్ల ఎందుకు ఆయనకే అర్పించి చేయాలి అనే డౌట్ వస్తే దానికి ఆన్సర్ ఎందుకో కూడా ఇక్కడ చెప్తున్నారు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగయుక్తాత్మ విముక్తో మాము పైష్యసి. ఈ విధంగా నువ్వు కర్మబంధాల నుంచి శుభ అశుభ ఫలాల నుంచి కూడా విముక్తుడు కాగలవు. ఏ విధంగా అన్ని భగవంతుడికి అర్పించి చేసినట్లయితే నువ్వు అన్ని కర్మ బంధాల నుంచి విముక్తుడవు కాగలవు. ఇలాంటి సన్యాస యోగంతో నా యందు మనస్సును స్థిరపరచడం ద్వారా నువ్వు విముక్తుడవై నన్ను పొందగలవు. ప్రతి అధ్యాయానికి యోగం అని పేరు ఎందుకు వచ్చింది? ప్రతి అధ్యాయంలోనూ భగవంతుణ్ణి పొందే మార్గం ఏమిటో, మోక్షానికి మార్గం ఏమిటో కనీసం ఒక శ్లోకంలో అయినా ఉంటుంది. అందుకే ప్రతి అధ్యాయానికి యోగము అనే పేరు వచ్చింది అనేది చెప్పుకుంటున్నాం. కాబట్టి ఈ అధ్యాయంలో అలాంటి శ్లోకాల్లో ఇదొకటి. ఏది? నువ్వు కర్మబంధాల నుంచి వాటి శుభ అశుభ ఫలితాల నుంచి విముక్తుడవు కాగలవు ఈ రకంగా చేసినట్లయితే. ఏ రకంగా? అన్నీ నాకు అర్పించి చేసినట్లయితే. ఇలాంటి సన్యాస యోగంతో నువ్వు మనస్సును నా మీద స్థిరపరిచితే ఎప్పుడు అర్పిస్తాము భగవంతుడికి? మనస్సు ఆయన మీద ఉన్నప్పుడు, మనసులో భగవంతుడిని మనం స్థిరపరచుకోగలిగితే ఏది చేసినా భగవాన్ ఇది నీకు అర్పిస్తున్నానని మనం అనుకోవచ్చు. అసలు భగవంతుడే మనసులో లేకపోతే ఇంకా మనకి ఏం గుర్తొస్తారు ఆయన అర్పించడానికి? సో ముందు భగవంతుడిని ఈ రకంగా మనసులో స్థిరపరచుకుని ఈ ధ్యానంతో ఈ నామజపంతో, అంటే ఏదైతే ఎక్కువ అనుకుంటూ ఉంటామో ఆలోచిస్తామో దాని మీదే ఇంట్రెస్ట్ పెరుగుతుందని మనం 2nd చాప్టర్లోనే చూస్తాం. కాబట్టి భగవంతుడి గురించి ఎక్కువగా ఆలోచిస్తూ ఉంటే ఇలా ఆయన నామాన్ని జపించడం ద్వారా ఆయన్ని మనసులో పెట్టుకోవచ్చు. కాబట్టి ఈ రకంగా భగవంతుడిని ధ్యానించి మనం ఆయన్ని మనసులో స్థిరపరచుకుని ఏ పని చేసినా ఆయనకి సమర్పించి చేశాము అంటే గనక మనం శుభ అశుభ అన్ని ఫలితాల నుంచి విముక్తులమయ్యి ఈ జన్మలోనే మనకి మోక్షం వస్తుంది అని చెప్తున్నారు. నువ్వు విముక్తుడవై నన్ను పొందగలవు. సో ఇక్కడ మరి శుభ అశుభ 2 ఫలితాల నుంచి భగవంతుడికి సమర్పించి చేయడం అంటే అర్థం ఏమిటి? సమర్పించడం అంటే అర్థం ఏమిటి? మనం ఎవరికైనా ఏదైనా గిఫ్ట్ ఇచ్చామనుకోండి, ఇది నేనే ఇచ్చాను ఇది నాదే అనుకుంటామా? వాళ్ళు ఏదైనా ఎవరికన్నా ఏదైనా బట్టలు ఇస్తాము, వాళ్ళ బట్టలు ధరించినప్పుడు ఇవి నావే నేనే ఇచ్చానని అనుకోవడం కరెక్ట్ కాదు. వాళ్ళకి ఇచ్చిన తర్వాత అది వాళ్ళ వస్తువే. కాబట్టి అలాగే భగవంతుడికి సమర్పించాము అంటే అది ఆయనదే. అయితే పనిని భగవంతుడికి సమర్పించాం కాబట్టి పని నుంచి వచ్చే రిజల్ట్స్ ఏమి మనం తీసుకోకుండా ఉంటున్నామో? తీసుకోవచ్చు, కానీ ఎలా తీసుకోవాలి? భగవంతుడిది కాబట్టి, ఆయన ఇచ్చారు కాబట్టి, ఆయన ఫలితం కాబట్టి ప్రసాదంలాగా స్వీకరించాలి అని అర్థం అన్నమాట. సో ఏ పనైనా భగవంతుడికి సమర్పించాము అంటే దాని నుంచి వచ్చే ఫలితాలన్నీ కూడా భగవత్ ప్రసాదాలు. కాబట్టి ప్రసాదం అంటే ఏమిటి? మనకి ఇష్టం ఉన్నా ఇష్టం లేకపోయినా ప్రసాదం తీసుకుంటాం. చిన్నప్పుడు ఇష్టం లేనిది ఏదైనా ప్రసాదం ఉంటే పెడితే పెద్దవాళ్ళు నాకు వద్దు ఇష్టం లేదంటే ఏమంటాం మనం? పిల్లలు లేదన్నా అలాంటి మాట అంటే తప్పలా అనకూడదు.
ఇది ప్రసాదం తినాలి అని చెప్తాం. సో ఇష్టం ఉన్నా లేకపోయినా మనం భగవంతుడి ప్రసాదం అనే దాని మీద ఇష్టాలు ఉండకూడదు. సో ఈ పని వల్ల వచ్చే రిజల్ట్స్ కూడా భగవత్ ప్రసాదం కాబట్టి, ఎందుకంటే ఆయనకు అర్పించాం కాబట్టి మనం ఇది ఆ రకంగానే స్వీకరించాలి ప్రసాదం లాగా. అంటే ఎలా స్వీకరించాలి? ఇష్టం అయిష్టం అనే భావన లేకుండా ఎలా ఉన్న భగవత్ ప్రసాదాన్ని ఆ గౌరవ భావంతో స్వీకరించాలి అని చెప్పి మనం ఇక్కడ అర్థం చేసుకోవాలన్నమాట. అలా ఉండగలిగినప్పుడు కర్మబంధాలు ఉండవు. శుభ అశుభ అన్ని ఫలితాలని కూడా సమత్వంతో మనం ప్రసాదంలాగా స్వీకరించినప్పుడు నువ్వు ముక్తుడవు కాగలవు కర్మబంధాల నుంచి. ఇలాంటి సన్యాస యోగంతో నా యందు మనస్సును స్థిరపరచడం ద్వారా నువ్వు విముక్తుడవై నన్ను పొందగలవు అని మళ్ళీ ఇక్కడ చెప్తున్నారు. అది సరే, ఆన్సర్ చూద్దాము. ఆన్సర్ ఏమి రాలేదు. అతి రహస్యమైన జ్ఞానం అని ఎందుకు అన్నారు అన్న దానికి ఆన్సర్ ఎవరు చెప్పలేకపోయారు. సో చెప్తున్నాను నేను, ఇది వినండి. ఎందుకంటే రహస్యం అనేది అందరూ చదువుతున్నాం, ఇంకా రహస్యం ఏముందనే డౌట్ అన్నా రావాలి మనకి. ఇక్కడ మనందరం చదువుతున్నాం కరెక్టే, కానీ మనందరికీ మరి ఈ జ్ఞానం ఏమిటనేది మనం థియరిటికల్ గా తెలుసుకుంటున్నాం కదా, కానీ ప్రాక్టికల్ గా ఎంతమంది ఆ కనెక్షన్ తో భగవంతుడి నుంచి ప్రతిస్పందన పొందగలిగారు? కరెక్ట్ అయిన అది ఎక్కడో కొంతమంది మాత్రమే ఆ కనెక్షన్ పెట్టుకుని అటు భగవంతుడి నుంచి కూడా ప్రతిస్పందనను వాళ్ళు వినడం జరుగుతోంది. అంటే ఎక్కడో ఒకళ్ళు ఉంటారు అలా, అలాంటి పర్ఫెక్ట్ కనెక్షన్ భగవంతుడితో పెట్టుకోగలిగిన వాళ్ళు. అందుకనే దానిని ఎక్కడో కొంతమందికే అనుభవపూర్వకంగా ఈ కనెక్షన్ అందింది కాబట్టి దానిని అత్యంత రహస్యమైనది, ఎక్కడో కొద్ది మందికి తెలిసిన విషయము అనుభవపూర్వకంగా. అది అందుకని దీన్ని అత్యంత రహస్యమైన జ్ఞానం అని అనడం జరిగింది. సో తర్వాత మరి భగవంతుడు ఏది చేసినా నాకు సమర్పించి చేయండి. ఎందుకు అంటే అలా చేయడం వల్ల మీరన్ని ఫలితాల నుంచి, బంధాల నుంచి విముక్తి చెందుతారు. సన్యాసంతో మనస్సును నా మీద లగ్నం చేస్తే మీరు విముక్తులై నన్ను చేరుకుంటారు. సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియ ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో నాకెవరి పట్ల మరి సర్వభూతేషు అన్ని జీవరాశుల పట్ల సమోహం సమత్వమే ఉన్నది. సమ అహం, నాకు అందరూ అన్ని జీవరాశులు నాకు సమానమే అంటున్నారు. నమే ద్వేష్యోస్తి, నేను ఎవరిని ద్వేషించను. నా ప్రియ, నాకెంతో మంది ప్రియమైన పక్షపాతంగా ప్రియంగా నేను ఎవరి పట్లను ఉండను, అందరూ నాకు ఒకటే. అయితే తూ కానీ ఏ భజంతి, ఎవరైతే భజిస్తారో పూజిస్తారో, ఎలా మాం నన్ను భక్త్య భక్తితో నన్ను భజించే వాళ్ళు మైతే తేషు నాలోనే ఉంటారు వాళ్ళు, ఆ చ అప్యహం నేను కూడా వాళ్ళలో ఉంటాను. నాకెవరి పట్ల పక్షపాతం లేదు, విరోధ భావం లేదు, సర్వప్రాణుల యందు సమత్వంతోనే ఉంటాను నేను, సమబుద్ధితోనే. కానీ ఎవరైతే నన్ను ప్రేమతో ఆరాధిస్తారో ఆ భక్తులు నాలోనే ఉంటారు, నేను వారిలో ఉంటాను. అంటే అర్థం ఏంటి? భగవంతుడు వారిలోనే ఉంటాడా, మనందరిలో ఉండడా అనే సందేహం కనుక వచ్చింది అంటే అక్కడ అర్థం ఏమిటంటే భగవంతుడు అందరిలోనూ ఉన్నారు. అది అది ఎలాగో మనం చూసాం. ఆ కనెక్షన్ ఎంతమంది తెలుసుకోగలిగారు, నాలో భగవంతుడు ఉన్నాడు, ఆ సచ్చితానంద తత్వం ఆయన తత్వమే అని ఆ తత్వాన్ని ఎక్స్పీరియన్స్తో ఎవరు తెలుసుకోగలిగారు. అలా తెలుసుకోగలిగిన వాళ్ళు, అది నేను వాళ్ళల్లో ఉంటాను, వాళ్ళు నాలో ఉంటారు అంటే నా యొక్క స్వభావం ఏమిటో వాళ్ళు యథార్థంగా అనుభవపూర్వకంగా తెలుసుకోగలిగారు అని అర్థం. ఏమిటి భగవత్ స్వభావం? ఈ పక్షపాతం లేకుండా సర్వప్రాణుల పట్ల సమత్వ బుద్ధి, సచ్చిత్తానంద తత్వం. ఎల్లప్పుడూ కూడా ఏ కోరిక లేకుండా ఆ ప్యూర్ హృదయంతో ఆనందంతో ఉండగలగటం, ఆ బ్లిస్, ఆ పరమానందం, దివ్యానందం, మహదానందం, బ్రహ్మానందం ఏదైనా అనొచ్చు. అలా తరిగిపోని ఆనందం, భౌతిక ప్రపంచపు కష్టాలకు లొంగనటువంటి ఆనందం. ఏ కష్టం వచ్చినా కూడా ఆనందం పోదు. అటువంటి పరమానందం, నిత్యానందం, సచ్చితానందం, అది భగవత్ తత్వం.
ఆ తత్వాన్ని ఎవరైతే అనుభవపూర్వకంగా పొందగలుగుతారో వాళ్ళు భగవంతుడితో కంప్లీట్ కాంటాక్ట్ ఉన్నట్లు. అందుకే వాళ్ళు నాలోనే ఉంటారు, నేను వాళ్ళల్లో ఉంటాను అన్నదానికి అర్థం. क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति क्षिप्रं भवति అంటే త్వరలోనే అవుతారు ధర్మాత్ములుగా వాళ్ళు. శాశ్వత శాంతి నిగచ్చతి, వాళ్ళకి శాశ్వతమైన శాంతి వస్తుంది. కౌంతేయ ప్రతిజానీహి, నాకు మాట ఇవ్వు, నమే భక్త ప్రణశ్యతి, నువ్వు ప్రకటించు ఏమని, నా భక్తులు ఎప్పుడు కూడా నష్టానికి గురికారు. త్వరలోనే వాళ్ళు ఎవరు ధర్మాత్ములవుతారు, ఎవరైతే ఇలా ప్రతిదీ భగవంతుడికి అర్పించి ఆ వచ్చిన దాన్ని ప్రసాదంతో లాగా స్వీకరిస్తారో వాళ్ళు కర్మబంధాలన్నిటి నుంచి కూడా బయటపడి వాళ్ళు శాశ్వత శాంతిని పొందుతారు. కాబట్టి నా భక్తులు ఎప్పుడూ నష్టానికి గురికారని ప్రకటించు. ఇక్కడ ప్రహ్లాదుణ్ణి చూపిస్తున్నారు హిరణ్యకశ్యపుడిని వధించిన తర్వాత. మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యు పాపయోనః స్త్రియో వైశ్యాస్తథా శూద్రా తేపి యాంతి పరాం గతిం. సో జన్మ అంటే ఎవరైనా సరే, ఎలాంటి వారైనా, ఏ జన్మైనా, ఏ జాతి అయినా, ఏ కులమైనా, ఏ లింగమైనా సరే, ఆ భేదాలు ఏమీ లేకుండా సమాజం అంతా కూడా వీళ్ళు తక్కువ వాళ్ళని ఏమైనా అన్నా కూడా నన్ను శరణు పొందిన వారంతా కూడా పరమ పదాన్ని పొందుతారు అని చెప్తున్నారు. ఇక్కడ 29 చూసాము. 30th శ్లోక ఇంకొకటి ఉన్నది. సో నేను ఎవరిని ద్వేషించను, ఎవరి పట్ల పక్షపాతం లేదు. కానీ భక్తితో నాకు ఎవరైతే సేవ చేస్తారో, నా పట్ల భక్తితో ఉంటారో వాళ్ళు నా మిత్రులు, అంటే నాలోనే ఉంటారు, నేను వాళ్ళకి మిత్రుడిని అన్న. అలాగే ఈ ఈ భగవంతుడు ఇంకేమన్నారు, ఏ యథామాం ప్రపద్యంతే తాం తథైవ భజామ్యహం. అంటే ఎవరైతే నన్ను ఏ రకంగా శరణు పొందుతున్నారో దానికి అనుగుణంగా నేను వారిని రక్షిస్తాను. అంటే భగవానుడు మరియు భక్తుడు ఇద్దరూ చైతన్యవంతులే కాబట్టి ఇలాంటి దివ్య పరస్పర అనుభూతి, ఆశ్రయత్వం ఇది కరెక్టే, సమంజసమే. ఉదాహరణకి ఒక వజ్రం గనక బంగారు ఉంగరంలో ఉందనుకోండి, ఆకర్షణీయంగా ఉంటుంది. అలాగే బంగారం పొగడినప్పుడు వజ్రం కూడా పొగడబడుతుంది. నిజానికి భగవంతుడు జీవుడు ఇద్దరు కూడా నిత్యకాంతి శోభితులు. జీవుడు అంటే ఇక్కడ ఆత్మ. అలాంటి ఆత్మ మరి భగవంతుని సేవించడానికి ఆసక్తుడైనచో బంగారం లాగా శోభిస్తుంది. అలాంటప్పుడు వజ్రం వంటి భగవంతుడితో ఆయన కలయిక అత్యంత సుందరంగా అలరారుతుంది అంటున్నారు. అలాంటి శుద్ధ స్థితిలో ఉన్న జీవులు భక్తులని వాళ్ళని అంటాం. ఎవరిని? భగవంతుని సేవించడంలో ఆసక్తులైన వారిని. భగవంతుడు అటువంటి భక్తునికి స్వయంగా తానే భక్తుడవుతాడు. భగవంతుడు మరియు భక్తుల నడుమ ఇలాంటి సంబంధం లేనట్లయితే ఇక ఈ భగవతత్వానికి అర్థమే లేదు. అంటే ఆయన ఎవరైతే ఆ భక్తితో ఉంటారో వాళ్ళు నాలోనే ఉంటారు, నేను వాళ్ళల్లో ఉంటాను అన్న మాటకి మీనింగ్ చెప్తున్నారన్నమాట ఇక్కడ. కాబట్టి భగవంతుడు భక్తుల నడుమ ఇలాంటి సంబంధం లేనప్పుడు ఇంకా అసలు అర్థమే లేదు. కాబట్టి భగవంతుడు ఎప్పుడు కూడా తన భక్తుడు ఎక్కడుంటే ఆయన భక్తుడికే భక్తుడు అవ్వగలడు. ఆయన కల్పవృక్షం లాంటి వాడు, ఎవరేది కోరినా కూడా ఆయన ఇవ్వగలడని చెప్తారు. అలాంటి అభిప్రాయానికి శ్లోకంలో ఎక్స్ప్లెనేషన్ ఉంది. అంటే భగవంతుడు పక్షపాతి అని చెప్పారు, కానీ భక్తుల ఎడగల ప్రత్యేక కరుణకు అది నిదర్శనం. ఆయన ఎవరి పట్ల పక్షపాతి? ఎవరైతే తనను భక్తితో ఎప్పుడు కూడా మనస్సును తన మీద లగ్నం చేసి ఉన్న వాళ్ళ మీద అని. కాబట్టి భక్తుల పట్ల భగవంతుడు చూపించే ఆ భావం
కర్మ సిద్ధాంతానికి లోబడి ఉంటుంది అని ఎప్పుడు మనం అనుకోకూడదు. అది భగవంతుడు మరియు భక్తుల మధ్య ఉండే దివ్య స్థితికి చెందింది కాబట్టే భగవంతుడికి ఇవ్వబడ్డ ఉమ్, చూపబడ్డ భక్తి ఈ భౌతిక జగత్తు యొక్క కర్మ కాక నిత్యత్వము, జ్ఞానము, ఆనందములు అతిశయించి ఇందును ఆధ్యాత్మిక సో భగవంతుడి పట్టున్న శుద్ధ భక్తి అది నిజమైన ఆధ్యాత్మికత అని చెప్పి అంటున్నారు. ఇంతకీ శ్లోకంలో ఏం చెప్పారు అంటే, నాకెవరి పట్ల ద్వేషం కానీ పక్షపాతం కానీ లేదు, నేను అందరి పట్ల సమంగానే ఉంటాను, కానీ ఎవరైతే నన్ను భక్తితో ఉంటారో వాళ్ళకి నాకు ఆ కనెక్షన్ అలా ఉంటుంది అని చెప్పి చెప్పారు. అపి చేత్సు దురాచారో భజతే మాం అనన్య భాగ్ సాధురేవ సమంతవ్య సమ్యగ్ వ్యవసితో హి సహా. ఎంతో హేయమైన పనులు చేసినప్పటికీ మనిషి గనక భక్తిలో నియుక్తుడైనట్లయితే తన సంకల్పంతో స్థిర నిశ్చయుడై ఉన్నందున అతన్ని సాధువుగానే పరిగణించాలి. కాబట్టి ఎంత ఎలాంటి కార్యాలు చేసిన వాళ్ళైనా గనక కానీ భక్తి మార్గంలో పడి భగవంతుడి మీద గనక మనస్సును లగ్నం చేయగలిగితే వాళ్ళు సాధువులే. ఎగ్జాంపుల్, ఇప్పుడు వాల్మీకి మహాముని ఇదివరకు దారులు కొట్టే దొంగ అయితే నారద మహాముని వివరణ చెప్పిన తర్వాత ఆయన మారిపోయి మరా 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 అనే మాటతో రామనామాన్ని పలికి రామాంతం కూడా చేతగాని స్టేజ్లో ఉన్న వాల్మీకి చివరికి రామాయణం కూడా రాయటం జరిగింది. కాబట్టి ఎలాంటి వాళ్ళైనా భక్తిలో గనక వాళ్ళు నియుక్తులైనట్లయితే చివరికి వాళ్ళని సాధువులుగా పరిగణించాలి అన్నది మనకి ఎగ్జాంపుల్ అన్నమాట. కాబట్టి భక్తి భావంతో శ్రద్ధతో ఈ హరే కృష్ణ మహామంత్రాన్ని జపించేవాడు పొరపాటున కానీ యాదృచ్ఛికంగా కానీ పతనం చెందినట్లు కనిపించినా కూడా దివ్యమైన తన స్థితిలోనే ఉన్నవాడిగా మనం పరిగణించాలి. కాబట్టే సాధురేవ అంటే సాధువుగానే అన్నమాట నొక్కి చెప్పారనమాట ఇక్కడ. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంటేయ ప్రతిజ్ఞానీహి నమే భక్త ప్రణశ్యత. అప్పుడు శీఘ్రమే ధర్మాత్ములై శాశ్వత శాంతిని పొందుతారు. కౌంటేయ నా భక్తుడు ఎప్పుడు కూడా నశించడని ధైర్యంగా ప్రకటించు అని చెప్తున్నారు. అదే ఇక్కడ మనం చిత్రంలో చూస్తున్నాం. నా భక్తుడికి ప్రహ్లాదుని చూస్తున్నాం. ఇంకా ఎవరైనా సరే భగవంతుని ప్రార్థించడానికి అర్హులే అన్నది నెక్స్ట్ శ్లోకంలో చెప్పారు. నా శరణు వచ్చిన వారు అధమ జన్ములైన స్త్రీలు, వైశ్యులు, శూద్రులు అయినప్పటికీ కూడా పరమగతిని పొందుతారు. అంటే జన్మ, జాతి, లింగ భేదం లేకుండా అన్నమాట అనమాట. అది ఏ స్త్రీలైతే తక్కువ, వైశ్యులైతే తక్కువ, శూద్రులైతే తక్కువ అనే డౌట్ రావచ్చు మనలో. భగవంతుడికి అందరూ సమానమే, కానీ ఈ సమాజంలో ఇలా అనుకునే వాళ్ళు ఎక్కువ మంది ఉన్నారు కాబట్టి ఆయన చెప్పేది అది. ఎవరైనా సరే కొంతమందిని సమాజం తక్కువ జన్మ అంటారు, వీళ్ళు లో కాస్ట్ అని ఇలాంటివి వింటూ ఉంటాం. అదంతా కూడా భగవంతుడికి లేదు అన్నది ఇక్కడ ఆయన అదే స్వయంగా చెప్తున్నారు. మీరు వాళ్ళని ఏ రకమైన పేరైనా పెట్టండి, వాళ్ళకి ఎంత తక్కువ వాళ్ళైనా అని మీరు అనండి, నాకు అది దాంతో కనెక్షన్ లేదు, ఎవరైనా నన్ను పొందొచ్చు అంటున్నారు. భక్తిలో ఉచ్చ నీచ జనుల నడుమ భేదభావం ఉండదని భగవంతుడు స్పష్టంగా ఇక్కడ చెప్తున్నారు. భౌతిక ప్రపంచంలో మనందరికీ ఈ భావాలు ఉండొచ్చు, కానీ భగవంతుడి భక్తిలో ఉన్నవాడికి ఇదేది కూడా ఉండవు. ప్రతి ఒక్కళ్ళు కూడా పరమ గమ్యాన్ని పొందటానికి అర్హత కలిగి ఉన్నారు అని చెప్పి చెప్తున్నారు. మన వైపు మరి కొందరిని గుళ్ళో కూడా ఇదివరకు రానిచ్చేవారు కదా, తెలివి తక్కువగా. మరి కానీ భగవంతుడు ఏం చెప్పారు, అది చెప్పారా? ఆయన ఎవరైనా నన్నే పొందొచ్చు, నా పరంధామానికే రావచ్చు అంటున్నారు. కాబట్టి ఎలాంటి వాళ్ళైనా పవిత్రులు అవ్వచ్చు శుద్ధ భక్తుల సాంగత్యంలోని భాగవతంలో కూడా చెప్పబడింది.
కిం పునర్బ్రాహ్మణా పుణ్యా భక్త రాజర్షయస్తథా అనిత్యం అసుఖం లోకం ఇమం ప్రాప్య భజస్వ మాం. ఇక ధర్మాత్ములైన బ్రాహ్మణుల గురించి ఎవరైనా నన్ను పొందే అర్హత ఉన్నప్పుడు ఇక నిజమైన ధర్మాత్ములైన బ్రాహ్మణులేమిటి, భక్తులేమిటి, రాజర్షులేంటి, ఇంకా వీళ్ళ గురించి ఇంకా వేరుగా చెప్పేదేముంది. అందుకని అనిత్యము అసుఖము అయిన ఈ లోకానికి రాబట్టి వచ్చారు కాబట్టి నా ప్రేమలో ఉన్నట్లయితే భక్తిలో నియుక్తులవ్వండి. అందరూ కూడా నన్ను ఈ భక్తి మార్గంతో నన్ను పొందొచ్చు, మళ్ళీ నా లోకానికి నా దగ్గరికి రావచ్చు అంటున్నారు. లాస్ట్ శ్లోక. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మన్మనాభవ మద్భక్తో, నా యొక్క మనసులో ఉండు, నా భక్తుడు బాబు, మధ్యాజీ ఆరాధించు నన్ను, మాం నమస్కురు నాకు నమస్కరించు అంటే ప్రార్థించు, మామే వైష్యసి నన్నే పొందుతావు, యుక్త్వైవం ఇందులో నిమగ్నుడవైతే, ఎందులో ఇలా నన్ను మనసులో ఉంచుకుని నా భక్తుడవై నన్ను ఆరాధిస్తూ ఇవి చేసినప్పుడు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ, నీ యొక్క ఆత్మను నాకు సమర్పించి అంటే నా మీద పెట్టి అంటున్నాడు. సో నీ మనస్సును సదా నా చింతనలోనే నిమగ్నం చేయి, నా భక్తుడు బాబు నమస్కరించు, అర్చించు. నమస్కరించంటే ఎప్పుడు నమస్కారం పెట్టి అలాగే కూర్చోమని కాదు, ఆ ప్రార్థనా మెంటాలిటీతో ఉండు, ఆ శరణాగత తత్వంతో ఉండు. నమస్కారం అంటే ఏమిటి? రెండు చేతులకి 5 వేలు 10 మన ఇంద్రియాలు, 5 కర్మేంద్రియాలు, 5 జ్ఞానేంద్రియాలు అన్నీ కూడా మనం కంట్రోల్ చేసుకుని భగవంతుడికి ఆ సెన్సెస్ కంట్రోల్ నుంచి బయటపడి ఆయన కంట్రోల్లో ఉండాలి అన్నట్టు, ఆయనకు అన్ని సమర్పించడం అని అర్థం నమస్కారం అంటే. కాబట్టి ఆ శరణాగత తత్వం. కాబట్టి నన్ను ఆ రకంగా ఉండు, నమస్కరించు, అర్చించు. ఈ విధంగా నా యందు సంపూర్ణ నిమగ్నుడవై నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. సో ఎప్పుడైతే మనం ఈ ప్రార్థనా మెంటాలిటీతో భగవంతుడికి ఆ శరణాగత తత్వంతో ఉంటాము, మరి ఏది చేసినా భగవంతుడికి సమర్పించడం అనే భావంతో ఉంటాము, భక్తితో, అప్పుడు తప్పకుండా నువ్వు నన్ను చేరుకోగలవు అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. లాస్ట్ శ్లోక అన్నమాట, వెరీ ఇంపార్టెంట్ శ్లోక 9.34. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. సో అత్యుత్తమ సారం, భగవంతుడి మీదే మనస్సుని ఎల్లప్పుడూ ఉంచి భక్తితో ఆయన్ను ఆరాధిస్తూ నమస్కరిస్తూ ఉన్నప్పుడు తప్పనిసరిగా ఆయన్ను పొందుతాము. ఆత్మను ఆయనకు సమర్పించి మనం ఉండగలిగితే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠం మరి ఇంతటితో పూర్తి చేశాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. మరి 9th చాప్టర్ కంప్లీట్ అయింది. నెక్స్ట్ క్లాస్ లో 10th చాప్టర్ చూద్దాము. మరి హరే కృష్ణ. హరే కృష్ణ మేడం నమస్తే అండి. రాలేదు ఇంకా అటెండెన్స్ షీట్ కోసం చూస్తున్నామండి. పెట్టారు మాతాజీ. మేడం నమస్తే. మీరు తర్వాత జాయిన్ అయితే కనిపించదు, నేను మళ్ళీ పెడతాను చూడండి. ఇప్పుడు మాతాజీ హరే కృష్ణ జపము చేయాలి మామూలుగా మాతాజీ. మాతాజీ ఒక్క నిమిషం చెప్పు, 1 సెకండ్ మాతాజీ. అటెండెన్స్ పెట్టాను చూడండి మాతాజీ. చెప్పండి మాతాజీ. హరే కృష్ణ. మీ మాల హరే కృష్ణ జపాన్ని మాలతోనే చేయాలా, మామూలు మన ఫింగర్స్ తోనైనా చేసుకోవచ్చా? ఇలా టైమర్ ఉంటది కదా, దాంతోనే చేసుకోవచ్చా? అంటే బిగినింగ్ లో మీరు ఎలా అయినా ముందు అలవాటు అవడానికి ఏది వీలుగా ఉంటే అది చేసుకోండి మాతాజీ. బట్ క్రమేణా మాల అయితే మీకు ఈజీగా కూడా ఉండొచ్చు. అంటే బయటికి డ్యూటీకి వెళ్ళినప్పుడు మాల తీసుకెళ్ళలేం కదా, అలాంటప్పుడు ఇది మామూలుగా చేసుకోవచ్చు. డ్యూటీలో ఉన్నప్పుడు ఆ మాలను చేత్తో పట్టుకుని చేయడం కుదరని సందర్భంలో మీరు ఇకప్పుడు అంటే నేను భగవన్నామ ఎప్పుడైనా ఎక్కడైనా ఎలా అయినా చేయొచ్చు.
అంటే అది మాల చేయకపోయినా కింద వస్తుంది. అది మాల కింద వస్తుంది, అది ఒక మాల కింద వస్తుంది అప్పుడు మాతాజీ. 108 చేసాం అనుకోండి ఫింగర్స్ తో గానీ, ఆ, టైమర్ ఉంటది కదా, దాంతో గానీ అదే చేసుకుంటే అంటే అది కౌంట్ చేసుకోవచ్చు మనం కరెక్ట్ గా చేస్తే గనక, దాన్ని కూడా ఆ, మాల కిందే కౌంట్ చేసుకోవచ్చు. కాకపోతే సరైన రీజన్ ఉన్నప్పుడే మాల లేకుండా చేయాలి. యూజువల్ గా అంటే యూజువల్ గా మాలతో అంటే ఎస్పెషలీ ఇప్పుడు దీక్ష అది తీసుకుంటే గనక మరి మాలతోనే చేస్తూ ఉంటారు. సో అందుకని మనం ఆ మాల ఎప్పుడైతే ఉపయోగించగలుగుతామో ఆ సమయం చూసుకుంటే వీలవుతుంది. లేదు అనుకున్నప్పుడు ఇక మీరు ఎక్కడైనా వీలు కాకపోతే గనక ఇక మరి అలా అయినా చేయొచ్చు. ఓకే ఓకే మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే హరే కృష్ణ. హరే కృష్ణ. ఓకే, సో మేడం ఇక ధన్యవాదాలండి, అటెండెన్స్ షీట్ ఫిల్ చేశాను. థ్యాంక్ యూ. పెట్టారా? ఓకే, హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. మరి అందరికీ నెక్స్ట్ వీక్ 10th చాప్టర్ విశ్వరూప సందర్శన యోగం, చాలా మంచి మంచి శ్లోకాలు అద్భుతంగా భగవంతుడిని కళ్ళ ముందు ఆ విశ్వరూపాన్ని చూపించినట్లుగానే వర్ణించారు వాల్మీకి. తప్పనిసరిగా అటెండ్ అవ్వండి, చూద్దాము. పెద్ద చాప్టర్ కాబట్టి అది కూడా 2 weeks పైన ఈజీగా పడుతుంది. 4 classes అట్లా చూద్దాం. హరే కృష్ణ.